గాయస్ ఇప్పుడు మనం చూసుకున్నట్టయితే చాలా రోజుల తర్వాత మన ఛానల్లో అన్బాక్సింగ్ చేయబోతున్నాం. గాయస్ మీరు ఇప్పుడు నన్ను ఇన్స్టాగ్రామ్లో కూడా ఫాలో చేయొచ్చు. ఫాలో చేసి కొత్త కొత్త అప్డేట్స్ తెలుసుకోవాలంటే ఇన్స్టాగ్రామ్లో ఫాలో చేయండి. తప్పకుండా ప్రతి ఒక్కరు ఫాలో చేయండి. ప్లీజ్ సపోర్ట్ మీ ఆన్ ఇన్స్టాగ్రామ్ ఆల్సో. అదేంటో మీరు కొత్తగా చూస్తున్నారా? ఈ కవర్ అంటే ఉత్త కవర్ కాదు, ఇది ఇందులో ఒకటి ఉంది. అదేంటి అనేది కట్ చేసాక మీకు తెలుస్తుంది. ఎందుకంటే ముందే చెప్తే మీరు కూడా సర్ప్రైజ్ కాలేదు కాబట్టి. పొద్దున్నే బేవర్స్ గాళ్ళు ఎక్కువైపోయారు. కొంతమంది సర్ప్రైజ్ అవుతారు, ఎందుకంటే నాకు తెలుసు, ఎందుకంటే వీడియో తమ్నైల్లో ఉంటుంది కాబట్టి ఆ సర్ప్రైజ్ మీకు తెలుసు. మరి కొందరికి తెలియదు కాబట్టి ఇప్పుడు మనం అయితే ఇది చించపోతున్నాం. ఇది చించాక ఏముందో మీరు తెలుసుకోవాలనుకుంటున్నారా? అయితే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. వస్తుంది 1 2 3. మీరు ఇక్కడ చూసుకున్నట్టయితే మనం మొబైల్ పర్చేస్ చేస్తాం. మనం కాదు, మా ఫ్రెండ్ పర్చేస్ చేశాడు. దాన్ని మనం అన్బాక్స్ చేస్తున్నాం. iQOO Z6 6GB ర్యామ్ 128GB రోమ్. ఇది స్టెల్లర్ గ్రీన్ కలర్లో ఉంటుంది అనమాట. మొత్తానికి అయితే మనం దీన్ని అన్బాక్స్ చేసి మన సబ్స్క్రైబర్స్ కూడా చూపిద్దామని నేను ముందుకు వచ్చాను. మీరేంటో మీ విధానాలు ఏంటో ఇప్పటికి నాకు అర్థం అవరో బాబు. నా జీవితానికి ఏదైనా అసంతృప్తి ఉందంటే అది ఇదే. ఇది నా ఫ్రెండ్ నాకు అన్బాక్స్ నువ్వే చేయాలని వాడు చాలా బతిలాడాడు. ఎవడు అడిగాడ్రా నిన్ను? ఎవడు అడిగాడ్రా? ఇది అందుకే చేస్తున్నాను. ఇప్పుడైతే దీన్ని మనము అన్బాక్స్ చేయాలి. ఇట్స్ గ్రేట్. సీల్ తీసేయాలి కదా ఫస్ట్. సీలు ఎప్పుడైనా జాగ్రత్తగా తీయండి, ఎందుకంటే మొబైల్ ఏమన్నా అందులో ఉంటే కట్ అయిపోతుంది, మొబైల్కి స్క్రాచెస్ పడతాయి. చాలా టైం ఉంటుంది, చిన్నగా చేయండి. కొత్త మొబైల్ కదా అని జల్దీ చేయకండి, ఎందుకంటే కొత్త మొబైల్ తర్వాత ఇబ్బంది అయింది మీకు. చిన్నగా కూల్గా, ఇది మీ దగ్గరే ఉంటుంది, మీరు పర్చేస్ చేస్తారు కాబట్టి మీ దగ్గరే ఉంటుంది. కూల్గా చేయండి. ఇప్పుడు మొబైల్ బాక్స్ మనం తీయబోతున్నాం. ఇక్కడ మనకి iQOO does not accept seal is broken. ఇది బ్రోకెన్ చేయాలంటే ఇప్పుడు మనం బ్రోకెన్ చేయాలనుకుంటే ఏం లేదు, ఇట్లా తీసేయాలని కూడా తీసేయచ్చు, మీ ఇష్టం. మీరు కట్ చేయాలని కూడా కట్ చేయొచ్చు, ఇట్లా పీకినా వస్తుంది. కాకపోతే స్టిక్కర్ వచ్చింది మనకైతే. ఇప్పుడు బాక్స్లో ఉన్న మొబైల్ మీరు చూడబోతున్నారు. ఇక్కడైతే మనం చూసుకున్నట్టయితే మొబైల్ ఈ స్థాయిలో ఈ విధంగా కనిపిస్తుంది కదా. ఇదే ఇప్పుడు iQOO టాప్ మోడల్ Z6. ఇప్పుడు మనం అయితే దీన్ని తీయబోతున్నాం. మొబైల్ ఉంది కదా, ఇది ఒక కవర్ అనమాట. ఇప్పుడు ఇది మీరు చూడాలనుకుంటున్నారు కదా నాతో పాటు, చూడండి. మొబైల్ చిన్నగా తీయాలి. డైరెక్ట్ మొబైల్ ఏం మాట్లాడుతున్నావురా? నరాలు కట్ అయిపోయింది. మొబైల్ వస్తుంది. మొబైల్ వచ్చేసింది చూడండి. అసలు వావ్, అసలు కలర్ చూస్తూనే మొబైల్ కొనాలనిపిస్తుంది నాకైతే. అసలు సూపర్ అంటే సూపర్ ఉంది. నాకు అసలు లుకింగ్ చూడండి, అసలు ఎంత ఆసం ఉంది, అసలు ఫ్యాంటాస్టిక్, మైండ్ బ్లోయింగ్. అసలు నేనైతే అసలు ఇది మా ఫ్రెండ్ పర్చేస్ చేశాడు. మంచి ఫీచర్స్ ఉంది ఇందులో కూడా. అందరూ పర్చేస్ చేయండి. అండ్ ఇది 5Gకి సపోర్ట్ చేస్తుంది. అందరూ పర్చేస్ చేయండి. iQOO మోడల్ అనమాట. ఇప్పుడు దీన్ని మనం ఆన్ చేసుకుందాం ఒకసారి. అయితే ముందు నుంచి చూడండి, మనకి కొన్ని ఫేస్ క్యామ్ ఉంటుంది కదా, ముందు సెల్ఫీ కెమెరా ఇక్కడ ఉండేది ఇంత ముందుకు, ఇప్పుడు మధ్యలో పెట్టారు అందరూ. iQOO 5G చూడండి, ఇక్కడ మీకు iQOO 5G అని పడింది కదా. ఇది 5G మొబైల్ అనమాట. 5G సపోర్ట్ చేస్తుంది. ప్రతి ఒక్కరు పర్చేస్ చేయండి. అండ్ నన్నైతే సపోర్ట్ చేయండి. మా ఫ్రెండ్ అన్బాక్సింగ్ చేయించాడు, వానికి మీరు చాలా కృతజ్ఞతలు చెప్పండి. అండ్ ఇప్పుడు చూసుకున్నట్టయితే ఇవన్నీ స్టార్ట్ అని నొక్కుతారు. ఇవన్నీ మనం తర్వాత స్టార్ట్ చేద్దాం. ఇప్పుడైతే మనం లోపల ఉన్నాయి చూద్దాము. దీనికి ఎంత పడింది ఇదంతా మీకు నేను ఎక్స్ప్లెయిన్ చేస్తాను, ఎంత అయింది అమౌంట్.